안녕하세요 여러분, 피스카입니다. 오늘 만나볼 리뷰 제품은요, 바로 요 아주 큼지막하게 생긴 노블키스와 가일 사이의 콜라보레이션 제품 빅 스위치입니다. 일단 노블키스에 대해 잠깐 소개를 하자면요, 2017년에 문을 연 키보드 관련 샵이라고 보면 되고요. 제가 알기에는 개인 취미로 시작한 작은 샵인 걸로 아는데, 스위치부터 키캣 등 다양한 키보드 관련 상품들이 있습니다. 아무튼 그래서 오늘 만나는 요 빅 스위치는요, 우리가 기계식 키보드에서 접하는 키 스위치를 무려 64배 크기로 만든 스위치입니다. 실사용으로 사용하기보다는 장식용 같은 제품이라 할 수 있어서 아마 키보드 마니아들에게는 하나쯤 가지고 싶은 아이템이 아닐까 생각됩니다. 오늘은 따로 평점을 주지는 않았고요. 그럼 바로 리뷰를 보도록 하겠습니다. 제품 박스부터 살펴보면요, 아래 표기된 것처럼 클릭키, 텍타일, 리니어 이렇게 세 가지로 출시가 되었고요. 흔히 그냥 말해서 청축, 갈축, 접축이라고 보면 됩니다. 그리고 바로 뒤에서 확인하겠지만 박스 자체도 세 가지 색상으로 구분을 해놨고, 박스를 열어보면 특별한 설명서 같은 건 없고 이렇게 64배 크기의 스위치만 들어있겠습니다. 그럼 빅 스위치를 한번 살펴볼까요? 시작에서도 64배 크기라고 언급을 했는데 사실 이렇게 봤을 때는 실감이 잘 안 오죠. 하지만 원래 크기의 스위치를 가지고 와서 비교해보면 엄청 큰 차이인 것을 느낄 수 있습니다. 그리고 색상은 세 가지로 출시가 되었고요. 클릭키는 블루, 텍타일은 오렌지, 리니어는 옐로우 색상입니다. 키캡들은 모두 반투명 처리이고 키캡을 빼내면 안에 스위치도 색상 구분을 해놨습니다. 스위치 케이스에는 이렇게 가일과 노블키스 표시를 해놨고요. 반투명 케이스라 안의 내부 구조도 쉽게 볼 수가 있겠습니다. 스위치별로 구분이 되어 있으니까 한번 눌러봐야겠죠. 클릭키 같은 경우 청축 특유의 딸깍거리는 소리를 들을 수 있는데요. 자세히 보면 여기에 걸쇠 같은 장치가 걸리면서 소리 난다는 것을 알 수 있습니다. 그리고 이번엔 텍타일인데요. 갈축이 되겠죠. 이렇게 소리는 크게 나지 않지만 내부 금속판이 스위치가 내려갈 때 걸리는 모습을 볼 수 있습니다. 마지막으로 리니어, 접축이겠죠. 리니어는 이렇게 걸리는 소리 없이 그냥 스무스하게 내려가는 것을 확인할 수 있겠습니다. 그리고 이 빅 스위치가 스위치 구조를 그대로 가지면서 크기만 커진 스위치이기 때문에 별도의 PCB 기판만 있다면 간단히 LED 효과 같은 실사용도 가능한데요. PCB 기판은 역시 노블키스 샵에서 별도로 판매하고 있고요. 개인적으로는 없는 편이 좀 보기 좋은 것 같다는 생각이 듭니다. 자, 오늘은 간단하게 노블키스 샵에서 판매되고 있는 노블키스와 가일 사이의 합작인 빅 스위치를 만나봤는데요. 장식용으로도 괜찮은 제품인 것 같고, 주변에 누가 기계식 키보드를 접해보려고 하는데 스위치에 대해서 잘 모를 때 이렇게 큰 스위치를 가지고 쉽게 설명을 해줄 수도 있을 것 같습니다. 시작에서도 말했지만 하나쯤 가지고 있으면 괜찮은 아이템이라 생각되고요. 그럼 이번 시간 마치겠습니다.